야, 이거 먹어. 아이, 새끼야 돼. 밥 먹어. 닭 같은 살만 먹을라 그러지 말고 그것도 먹어. 참치잖아. 야, 이거 먹어. 신두, 밥 먹어. 아이, 내가 갖고 나오게. 새도 구내맹인가 봐. 추애야, 어디 갔어? 수고했어? 응. 많이 먹었어? 개새기도. 주니야! 가만히 있어. 가만히 있어. 좀 많이 먹었잖아. 오빠 밥 먹게 놔줘. 왜 그래? 아, 이거 먹고 또 먹고 먹고 또 먹고. 어? 주니야. 아, 이 키지마 삼색아. 아빠 밥 먹게 놔둬. 왜그래. 눌려. 내 애긴 저기있고. 에이 삼세가. 왜그러니. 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 아가. 닭가슴살 갖다줄까? 먹고있을래? 먹고있을래? 학교 공복이약? 학교 공복이약. 다음 영상에서 만나요